Hello, this is Captain Jack. Today I'm going to talk about my students running Russian. Can you give me some of your experience? I started studying Russian last Saturday. I don't know many things about that, but the most interesting is the pronunciations. Yeah. There are some pronunciations that I've never done. For example, the Russian R is similar to English R, but exactly different. For example, they're pronounced like this, around. Oh. Around, like this. Oh. It's so difficult. Wow. So after doing that, after practicing that, I couldn't pronounce English R. Wow. Yeah. I was 이때도 embarrassed 쓸 수 있는 거예요. Embarrassed. 당황하다. 당? 당황하다. I got embarrassed. Embarrassed. Yeah. You got upset or embarrassed. Yeah, both. I was so embarrassed. Embarrassed. I think an upset would be better than that, because an embarrassed means that something 좀 부끄럽다. 부끄럽다. But that's not the kind of shame. After practicing the pronunciation, yeah, I couldn't pronounce English R. Oh, English R. Yeah. So I was so upset. Wow. Okay. The teacher, my Russian teacher, he taught me some grammar. Yeah. But I couldn't understand at all. It's pronunciation is really hard, right? Yeah. How about the other pronunciation except now? Other pronunciations are not difficult for me. Yeah. Because I've been studying English, Japanese, and I speak Korean. Most of pronunciations are similar to those languages. So I have no problem. Oh, wow. Some pronunciations are similar to Korean. Like sanggyeop, sanggigeut, sanggiyup. Okay. In Russian, the accent is very important thing. Accent is very important thing. Yeah. So how about, what kind of? I don't remember. But they check the, highlight the pronunciation when they write the words. Okay. Words. R sound and so what kind of words? In English, in institute, what is institute? 연구소.
English Institute is similar to Russian Institute. Institute? Institute? Yeah. Oh. Some words are very, very similar. But I learned good morning and see you later, but I don't remember. Wow. It's really difficult. Wow. Really difficult. Wow. So can you say some Russian to me? No, I can't. How about some greetings? Greetings? Greetings. Greetings. Yeah. Greetings are very difficult. Wow. Really difficult. I remember this. Das Pitana. Mm. 우리나라 국외음화 같은 현상이 발생해서 영어랑 좀 다르게 그래가지고 이거는 문법으로 보면 안 되고 그냥 많이 이것도 많이 들어보는 게 답인 것 같아요. 못 외워요 절대. 아 그렇구나. 와우 great challenge. 이건 부담 가지지 말고 한번 해볼게요. I think you know, it's a really a few students are learning Russian here. I don't think even their percent is now over 1% compared with the English learners. Wow. When I first listened to Russian, it sounded like alien words. Alien words? Yeah. But I think I'm familiar with that. Yes. 익숙해질 때 그것 어디요? 언어에 익숙해지는 것도. 아. 약간 잘 다루는 그런 것 같은 거 아닌가요? Familiar. Familiar. 아. 저 familiar에 대해서 한국어로 좀 얘기를 해줄게. 내가 알기로는 familiar가 이 어원 설명이 정확한지 모르겠다. 아, 요거는 조금 야매야. 어디서 봤는지 잘 기억도 안 나고 능력 못 가졌던 것 같은데 familiar가 family야. 친숙한지. I'm familiar with something. 이런 익숙하다라는 거고 요거는 우리가 말하는 낯가림, 낯섬하고 완전히 대조되는 개념으로 생각합니다. 그래서 보통은 어떤 것을 I'm familiar with something means sometimes I'm good at something, but not always. 항상 그 둘 관계가 등치가 성립하는 거야. 그럼 이런 부분을 써도 되는 거예요? 조금 익숙해졌다. 네, 네. I'm familiar with English, you know, French, you know, Russian, anything else. 오늘 영어 좀 될 것 같던 거. Alright, good. 아주 잘하고 있어. 이게 지금 하는 잘하고 싶은 것보다 못하는 걸 만들면 자신감이 생기나 봐요. 부담이 떨어지면서. 다이고 감 좋지. 아 나는 어제 선생님은 어제 그 독일 여학생 보고 너무 부러워서 말이지. 미국인들 중에서 됐어. 스페인어 맞나? 아무튼 그렇게 배우는 사람 많다던데.
아니, 아니, 미국 영어하고 스페인어는 건너가긴 쉽지 않아. 딴 말이었나? 스페인 사람들도 영어 배우기 힘들어요. 우리만큼은 아닐 거라고 생각하지만 힘들어요. Sorry. 그래가지고 이제 독일 그 여학생의 교훈은 내가 볼 땐 그게 아닐까. 아니, 선생님 아버지가 항상 얘기하는 거, 부분이 있는데 해외 다녀보면 우리끼리 다니까 모르잖아. 항상 전 세계적으로 내가 봤을 때 글로벌 사회성, 도전 정신, 진취성, 뭐 문화 개방성하고 뭐 물론 아주 뭐 저기 뭐 어디 뭐 아프리카나 아마존 소수민족은 내가 모르지. 그거는 우리가 너무 소수의 마이너리티를 우리가 논할 수는 없는 부분이고 정보도 없고 우리 뭐 많이 좀 사는 사람들. 뭐 차이나, 치핀 뭐 이런 뭐 동남아 뭐 이런 사람들 다 해가지고 우리보다 뭐 경제력이 우리보다라고 하면 웃기다. 삼성이나 이런 거에 후광을 입어가지고 나라 전체 소득이 높다고 내가 동남아 사람보다 잘 산다라고 말할 수가 있나? 아니면 우리 나 어릴 때 뭐 맨날 그런 식으로 세뇌당했지만 선생님도 아니면 내가 뭐 저기 어디 우리가 조금 무시하는 뭐 약소국 사람보다 국적이 좀 그니까 전체 국민 소득이 좀 높다고 얘는 우리 밑이야 뭐 이런 거 그런 식으로 만심을 줬었거든. 그 나라에서 거의 정치적으로 그렇게 했어. 뭐 그리고 뭐 우리 뭐 중국은 항상 거의 논외 나라 크고 뭐 공산당 그 끝이고 그냥 중공 끝이고. 일본이 우리랑 경쟁 상대 뭐 이런 식으로 교육을 받았는데 맨날. 근데 얼마나 웃겨? 아니 나라랑 뭐 기업이 걔네 나라나 걔네 기업들보다 돈 많이 버는 거하고 벌면은 내가 걔네들보다 잘 사는 거야? 그 유명한 일화가 있지. 물론 일반화를 시킬 수는 없는데 거기 베트남 며느리라는 그 유명한 일화가 있어. 이거는 한국어로 얘기를 해줄게. 이거 항상도 좀 들었으면 가지고. 가지고 어제 시어머니가 베트남 그 며느리 왔다가 아유 우리 나들이 아유 뭐가 못나서 저런 걸 데리고 사는 것부터 시작해가지고 뭐 못 사는 나라에서 왔다고 막 구박을 하고 막 이랬거든. 근데 하여튼 뭐 그래도 그 며느리 지극정성 시어머니를 모시고 어느 날 베트남 진정에 놀러 갔어. 뭐 3층 저택인가에 뭐 다 드럼 세탁기 쓰고 있고 엄청 잘 살대. 그러니까 그게 한 가지 단적인 예지. 아니 나라 전체 소득이 뭐 베트남보다 높고 태국보다 높고 그게 우리가 잘 사는 거랑 무슨 상관이야? 나는 거지꼴인데. 나는 당장 아무런 선생님 뭐 거지라고 하면 진짜 거지이신 분들한테 쳐맞기 때문에 거지를 말을 못 했고 나는 당장 결혼하고 자식 놓을 거 생각하면 눈앞이 캄캄한데 당장 경제력 때문에. 근데 뭐 베트남이나 태국 사람들 그런 거는 걱정 안 하고 살더라. 그러면 우리가 잘 살다고 말할 수가 있나? 좀 화상에서 깨어났으면 좋겠어. 한국인의 뭐 긍지고 자본심이고 그런 것보다 내 능력을 키우는 게 우선이지. 그렇지 않니? 그 일화가 단적으로 나라가 총 생산이 났다는 거는 보통 그 나라 국민들이 다 못 사는 게 아니야. 그 나라의 상류층이나 재벌이 탄탄하지 못하기 때문에 전체 소득이 낮게 나오는 거거든. 물론 빈민도 많을 수 있겠지. 빈민이 아주 심하게 빈민일 수도 있지. 근데 대다수 한 중상층이나 중간에 있는 사람들이 전체적으로 한국보다 못 산다는 생각은 정말 어리석은 생각이지. 어쩌면은 대체로 다 잘 사는 경우도 많아. 우리보다 전체 소득 수준이 낮은데도 불구하고 뭐 물가라는 부분도 있고 그런 면에서 보면은 어떤 의미에서 한국은 그 일하고 이런 것까지 비교하자면 삶의 질 사는 거는 제일 못 사는 나라 중에 하나라고 말해도 틀린 말은 아니야. 우리 엄청 못 살아. 그래가지고 멸치한 공부하고 있다는 거 또 얘기했고 우리 독일을 그것도 얘기했는데 선생님 아버지가 해주고 싶은 데 얘기는 그거야.
나가 예, 선생님 마음 선생님 아버지가 대단한 생각. 나는 나가보고 알았거든. 근데 아버지 나가보기 전에 알았어. 외국을 경험하지 않고 다녀보니까 주요 국가들 중에서는 한국이만큼 나약한 민족이 없어. 그러니까 뭐 외국을 배워서 내가 뭘 해봐야 되겠다 이런 도전 정신도 없고 없고 뭐 내가 외국에서 뭐 한국 취업 안 되니까 돈 벌어봐야 되겠다 뭐 그러니까 뭐 있는 사람은 있는 사람대로 내가 뭐가 진취적으로 뭔가 개척을 해야 되겠다 이런 마인드 없고 없는 사람은 없는 사람대로 여기서 안 되니까 나가서 뭐라도 해봐야 되겠다 그런 것도 없고 맨날 여기서 어떻게든 뭐 앉아가지고 뭐 한국에서 뭐 어떻게 할 국리만 전부 목도 하고 있고 그러면서 눈만 뜨면 부자 타령을 하는데 그러니까 뭐 막 그러니까 뭐 낯가림도 굉장히 심하고 한국 사람들 보면 모르는 사람하고 이렇게 뭐 어떻게 다가서 친해지려는 그런 노력도 없고 해외 나가서도 마찬가지야. 그 내 나라가 아닌데 그런 노력이 없으면 어떻게 거기서 적응을 하나? 그렇지 않니? 그래서 한국의 실패는 아버지가 꼽는 세 가지는 선생님 아버지는 약간의 여혐이 있음에도 불구하고 아 남혐은 더 심하지 남혐 그럼 밸런스가 맞네. 그래가지고 이제 우선은 한국인은 약자에 대해서 관대하지 못해. 짐승들 보면 사람들 보면 다 도망가니 왜 도망갈까? 괴롭히기 좋아 항상. 짐승들 괴롭히기 좋아. 그리고 약자에 대해서 정말 매섭게 몰아붙이고 그게 가정폭력으로도 반영이 된 거지. 가정폭력은 약자에 관대하지 못한 한국 문화의 빙산의 일각이라고 생각해. 가정폭력만 볼 게 아니라. 그는 결국은 어디 가도 마찬가지야 돼. 뭐 갑질, 가정폭력 그거는 결국은 하나거든 결국. 뭐 군대에서 구인 괴롭히는 거라든가. 그거 너무 좋아요. 서열 따지고 이런 거. 그런 그러니까 생명 존중 사상이었고 약자에 대한 배려가 없는 거. 선생님 아버지 얘기입니다. 그럼 두 번째는 그 얘기했던 대외적으로 나가서 뭔가 개척하고 뭔가를 뭐 발견하고 뭐 뭔가를 정복하고 뭔가를 공부하고 뭐 외국 친구들을 만들고 이런 진취성이 거의 제로에 가깝다는 거. 뭐 겸해서 문화적 폐쇄성까지. 그게 결국은 한국에 더 나아갈 수 없는 이유고 밀릴 수밖에 없는 이유가 아닌가라는 게 선생님 아버지 나가보면 진짜 그래. 선생님도 나가보고 그런 것들을 확인했고 그래가지고 이런 부분들에 대해서 극복하고 열심히 도전하고 있는 우리 L 양에 대해서는 박수를 보내고 싶습니다. 자 그럼 오늘 러시안 공부하고 있다는 것까지 정리됐고 앞에 좀 프리토킹을 또 진행을 했습니다.